안녕하세요. 썸 타는 부동산의 건소장입니다. 좁은 집 안에만 틀어박혀 있는 것만큼 우울한 일도 없죠. 자연을 벗삼으면서 맑은 공기와 함께 힐링할 수 있는 전원주택의 삶 어떤지 여러분들은 한번 생각해 보셨나요? 이곳은 어떤 곳인지 저와 함께 둘러보도록 하겠습니다. 주황산 국립공원 입구 마을입니다. 우리 주인분께서 봄이면은 천상의 화원으로 변신을 한다고 얘기를 해주셨어요. 지금은 여름에 저희가 방문을 드렸는데 궁금합니다. 봄에 꽃이 만발한 모습이 어떨지. 가을 주황산의 아름다움은 말할 필요도 없겠죠. 마을과 대략 한 250m 정도 떨어진 독립적인 나홀로 주택 현장이라 더없이 좋은 곳이 아닌가 싶습니다. 주변 간섭은 1도 없을 테고요. 사생활 보장도 완벽한 데다가 마을에서 좀 더 언덕으로 올라오기 때문에 앞쪽으로 보이는 전망 또한 아주 좋은 곳입니다. 아침에 눈 뜨고 저녁에 해져서 달을 바라볼 때마다 너무나 좋구나, 행복이 이런 느낌인가 보다, 그런 생각들을 하신대요. 이곳은 주택 한 채와 전체 토지 4필지로 이루어진 곳입니다. 주택 앞쪽에 마당 공간인데요. 주택에 이렇게 와서 바라보면 저 멀리 아랫동네, 그리고 저 멀리 푸른 산, 경치가 너무 좋네요. 잠깐 저희도 이쪽 아래에 의자에 앉아서 이렇게 멍 때리고 있었는데 주인분이 말씀하시는 부분이 이런 거구나, 그런 생각이 들었습니다. 주택도 굉장히 생활하기 편리하게 해놓으셨더라고요. 굉장히 크네 싶었는데요. 우리 사장님의 최애 공간인 이 온돌방을 기준으로 옆쪽으로 본체가 연결되어져 있고요. 그리고 이 온돌방 아궁이 난방을 할 수 있도록 되어져 있기 때문에 겨울에 불을 뗄 수 있는 장작을 얼마나 많이 재워 놓으셨는지 몇 년은 끄떡없겠어요. 이 온돌방 아궁이 난방도 장작으로 하지만 주택 내부에도 벽난로를 들여 놓으셨더라고요. 그래서 그 벽난로 겨울에 장작으로도 활용을 하실 수 있습니다. 앞쪽은 일부 차량이 주차할 수 있는 주차 공간과 그 옆쪽으로는 잔디바닥까지 해놓으셨어요. 시멘트 포장만 되어 있으면 너무 심심하고 재미없잖아요. 그런데 앞쪽에 이렇게 잔디 마당까지 해놓으셔서 주변의 푸르름은 말할 것도 없지만 그래도 마당에 남아 앉아 있을 때 내 마당의 푸른 잔디와 갖가지 예쁜 꽃들을 감상할 수 있다면 그것 또한 좋겠죠. 군데군데 그래도 돌도 놓으시고 또 꽃도 심어 놓으시고 나름 해 놓으셨는데, 야생화 좋아하시고 하는 분들은 천지 주변이 산이니까 산에 가셔서 재미삼아서 이렇게 야생화 좀 캐 오셔서 마당에 심어 두시면 그것도 너무 괜찮을 것 같아요. 그리고 마당 한켠에는 커다란 가마솥 2개가 걸려 있어요. 큰 아이 작은 아이 2개나 걸어 놓으셨는데 대식구인가 봐요. 여름 휴가 오면 끄떡없겠다 싶겠어요. 이 더운 여름에 식구들을 위한 보양식은 그냥 뚝딱 만들어내겠는데요. 있을 건 다 있더라고요. 온돌방 별채를 기본으로 가마솥이 걸린 아궁이 난방을 기준으로 내부에는 벽난로까지 있어서 겨울에 또 뜨끈뜨끈하게 지내는 것도 기본이지만 약간의 운치까지 더 할 수 있다고 얘기를 해주시네요. 그리고 주택 전면에는 출입구를 기준으로 좌우 양측으로 원목 마루를 제작을 하셨어요. 대부분은 그냥 일반 데크로 시공을 하시는데 우리 주인분은 원목 마루를 제작을 해 두셨더라고요. 이 부분 참 독특하고 괜찮다라는 생각이 들었습니다. 주택 앞에 평상마루 하나 가지는 것도 소원이신 분들 계시는데요. 이렇게 턱하니 커다란 마루를 양쪽에다가 가질 수 있는 곳이네요. 주택 본체와 온돌방 별채까지 해서 사이의 공간도 위에 지붕을 씌워 놓으셨어요. 그래서 이 공간도 허실 없는 공간으로 활용을 하시는데, 테이블 하나 마련해 놓으니까 외부에 다른 곳에 가서 앉아 있을 필요가 없겠더라고요.
그래서 우리 주택은 집에만 틀어박혀 있는 그런 생활이 아니겠구나. 그냥 집 밖에 나오면 어디든지 내가 쉴 수 있는 쉼터 공간과 앉아서 차 마실 수 있는 그런 공간들이 많이 마련되어져 있구나라는 생각이 들더라고요. 앞쪽 원목 마루는 기본이고요. 이렇게 또 테이블까지 마련을 해 두셨어요. 정말 앉을 수 있는 쉼터 공간이 많죠. 아침부터 저녁까지 이 자리 저 자리 돌아가면서 앉아야 될 듯 합니다. 그럼 주택 내부를 이제 한번 들어가 보도록 할게요. 현관문은 가운데쯤 위치해 있네요. 가운데 위치한 현관문 열고 안으로 들어가 볼게요. 현관 좌측편에 화이트톤의 키 큰 신발장 4칸짜리가 자리에 있네요. 4칸짜리 신발장이 들어올 정도이니 현관이 제법 넓은 편이죠. 벽체와 천정은 벽지로 시공 마감되어져 있고요. 중문도 시공되어져 있습니다. 이렇게 유리문으로 되어져 있습니다. 아이고, 에어컨을 틀어놓아서 시원합니다. 들어오면 맞은편에는 바로 주방, 그리고 좌측으로 돌아서면 거실 공간입니다. 거실과 주방이 꽤 넓어요. 왜냐하면 우리 주택은 방이 하나거든요. 이렇게 본체에는 방이 하나 있어서 거실과 주방 공간이 상당히 넓습니다. 또 단독주택이다 보니 또 거실 천정은 약간의 인테리어 천정으로 시공 마감을 하셨죠. 바로 벽난로가 이곳에 위치해 있습니다. 지금은 여름이라 사용을 안 해서 앞쪽에 의자를 배치해 두셨는데 겨울에는 이 아이가 난방 효과를 톡톡히 한다고 얘기를 해 주시더라고요. 주전자 하나 올려놓고 장작 넣어두면 겨울 끄떡없다고 얘기를 하셨습니다. 가운데 위치해 있으니 열 효율성이 더 좋지 않겠나라고 생각이 들었습니다. 그리고 주방은 조금 배치가 특이하네요. 이쪽 편으로도 싱크대가 배치되어져 있어요. 지금 벽난로 뒤편으로도 일부 싱크대 공간이 있고 김치냉장고를 배치해 두셨고요. 그리고 앞쪽에 식탁 두셨고 또 싱크대, 메인 싱크대는 이쪽 편에 위치해 있더라고요. 상하부장에 일자형 싱크대로 배치되어져 있고요. 수납 공간은 넉넉하겠어요. 이 싱크대를 비롯하여 좀 전에 보여드렸던 그 싱크대까지 합하면 수납 공간은 만만찮겠다 싶습니다. 그리고 주방 바로 옆으로 세탁기와 함께 기름 보일러실이 이곳에 위치해 있습니다. 우리 주택은 난방을 기름 보일러와 벽난로와 별채에는 아궁이 난방을 겸해서 사용을 하고 있습니다. 이렇게 거실 겸 주방 보여드렸고요. 거실 전면 유리창은 투명 유리창으로 시공되어져 있기 때문에 안에 가만히 앉아 있으면 저절로 바깥 경치가 한눈에 들어오도록 되어져 있습니다. 그리고 방향이 약간 동쪽으로 틀린 동남향 방향이라 아침부터 햇살이 잘 들어오고요. 그리고 전면, 후면 창문 열어놓으면 한기는 끄떡없겠습니다. 안방 공간입니다. 방이 하나라고 말씀드렸죠. 중문 우측편에 위치한 안방이고요. 안방은 전면과 측면에 유리 시공되어져 있고요. 저는 투명 유리창으로 시공한 게 너무 좋은 것 같아요. 어차피 나홀로 주택이고 사생활 보호가 잘 되기 때문에 투명으로 해놓고 내가 집안에서 바깥 경치를 한눈에 담을 수 있다면 그보다 더 좋은 게 없을 것 같습니다. 그리고 바로 옆에 욕실 위치해 있고요. 본체에는 욕실 하나입니다. 욕실 들어가기 전에 또 좌측편에는 커다란 붙박이장 시설이 되어져 있네요. 욕실이 상당히 넓어요. 주택이라 내 마음대로 설계할 수 있어서 이런 장점이 또 있죠. 넓게 욕실은 시공을 하였고 중간에 샤워 파티션도 하나 해놓으셨습니다. 이렇게 방 하나, 거실 하나, 거실 주방의 공간이었고요. 저쪽에 문이 하나 더 있는데 방이 아닌가? 방은 아니고 다용도실로 활용을 하고 있으시고요. 그리고 이곳은 창고로 허가가 나 있는 곳입니다. 대략 한 5.5평 정도 되는 창고 공간이고요. 다용도실로 활용을 하면 되겠죠. 집안의 웬만한 물건들은 거의 이곳에다가 다 수납을 하면 된다고 보시면 됩니다. 전면으로는 밖으로 출입할 수 있는 출입문도 하나 배치되어져 있습니다. 이 공간은 좀 꾸미기 나름이긴 할 것 같아요. 이렇게 주택 내부는 모두 안내를 드렸고요. 우리 주택은 지은 지 한 7년 정도밖에 되지 않아서 내부가 상당히 깨끗한 편입니다. 제가 봐서는 손볼 일도 없을 것 같고요. 그대로 들어와서 생활하면 되겠다라는 생각이 듭니다. 주택 내부 모두 살펴보았고 바깥으로 한번 다시 나가보도록 할게요. 이제 온돌방 별채 쪽으로 한번 가보도록 할게요.
본체와 별채 사이에도 이렇게 바닥에 원목 데크 시공해 두셨고요. 그리고 테이블도 마련하고 지붕도 씌워 놓아서 이곳을 외부 휴식 공간으로, 쉼터 공간으로 활용을 하면 딱 안성맞춤입니다. 그리고 이쪽에 화장실도 하나 더 있더라고요. 바깥 일 하다가 내부에 굳이 본체 들어가지 않아도 되도록 외부 화장실로 이용할 수 있도록 깔끔하게 이렇게 화이트 톤으로 화장실 하나가 마련되어져 있습니다. 뒤편으로는 물건 수납할 수 있는 선반들 짜여져 있고요. 이곳이 바로 온돌방 별채입니다. 문을 한번 열어보도록 할까요? 이 온돌방 별채 화장실을 지금 맞은편에 있는 화장실 사용할 수 있고요. 아유, 들어오니까 제법 넓더라고요. 경량 철골 구조 판넬로 시공되어져 있는데 내부는 하부 아래쪽을 황토 벽돌로 다시 마감 처리를 하였더라고요. 그래서 저는 황토 건물인가 라고 했더니 내부를 별도로 황토로 시공 마감을 하여서 그래도 이곳에 불 떼고 들어 누워 있으면 황토 온돌방이 따로 없겠구나 라는 생각을 해보았습니다. 면적은 대략 한 8평 정도 될 것 같아요. 우리 사장님의 최애 공간입니다. 우리 사장님들 아지트 공간으로 활용하면 아주 더없이 좋을 공간이죠. 내 마음껏 아무렇게나 활용을 하면 될 것 같고요. 손님들 오시면 이쪽 방 활용할 수 있도록 해도 될 것 같고 그리고 우리 사장님들, 사모님들 나는 조금 색다른 나만의 공간이 필요하다 하시면 이곳을 충분히 활용할 수 있습니다. 이렇게 별채의 내부까지 잠깐 살펴보았고요. 우리 주택은 주황산 들어가는 입구 마을에 위치해 있는 곳입니다. 그래서 주황산 국립공원 주차장, 주황산 관광단지까지는 2.3km 정도이기 때문에 차량으로 3분 거리에 위치한 곳입니다. 마당에서 좌측편에 온돌 아궁이 시설이 있는 곳, 그리고 그곳에 장작들 엄청 적재해 둔 곳. 뒤쪽 편에는 고추 건조기가 2대 보입니다. 기름과 전기를 사용하는 고추 건조기 용량 좀 커 보이네요. 2대 배치되어져 있고요. 그리고 우리 토지 전체 4필지라고 말씀드렸잖아요. 주택이 자리한 대지 1필지를 비롯해서 나머지 3필지는 전입니다. 주택 뒤편으로가 굉장히 넓은 전이 1필지 있고요. 조그마한 전 2필지 속해져 있는데 이곳은 주택 뒤편으로 연결되는 넓은 필지의 전에 속합니다. 초록 그늘망이 씌워진 하우스 한 동이 있는데 농사용 하우스로 사용을 하면 딱 좋겠다 싶고요. 그리고 마당이 워낙 넓다 보니까 여러 가지 정원수들도 심어 두셨더라고요. 뒤편 넓은 이 전에는 고추 색깔이 너무 예쁜데요. 빨간 고추가 주렁주렁 달렸습니다. 이 정도면은 제법 딸 수 있을 것 같은데요. 고추 농사를 짓고 있는 뒤쪽 편 전인데요. 이곳은 대략 한 958평 정도 됩니다. 이곳을 포함하여서 주택 뒤편에 지금 저쪽에 보이는 일부 공간까지가 전 한 필지입니다. 주택 후면 쪽으로 한번 와봤고요. 뒤쪽 편에도 장작들을 얼마나 적재를 많이 해두셨든지 저 측면에도 또한 창고가 있던데 그곳에도 장작이 적재되어져 있더라고요. 이 뒤쪽 편도 말씀드렸던 958평에 속하는 한 필지 전입니다. 주택 바로 뒤편에 활용할 수 있고요. 이곳은 내가 원하는 대로 또 뭐든지 농작물을 심을 수 있겠죠. 우리 주택은 산자락 아래에 위치해 있습니다. 주황산 장군봉 자락에 위치해 있는 곳이라서요. 아래쪽 말보다는 조금 더 높게 위치한 곳입니다. 그래서 좌우 후면이 그리고 우리 주택 땅이 넓어서 먹고 싶은 거 심는 거는 일도 아니겠어요. 우리 주인분은 지금 사과나무를 대략 한 40주 정도 심어 두셨더라고요. 들어오는 출입구 쪽으로 이렇게 옆에 측백나무 너무 예쁘지 않아요? 저는 키 커다란 그런 측백나무만 보다가 이렇게 낮고 동글동글 통통한 측백나무를 보니 참 귀엽다라는 생각이 들더라고요. 그리고 이곳 아래쪽에 지금 사과나무가 심어진 곳이 다른 전 한 필지가 속해져 있는 곳입니다. 이 전은 52평 이고요. 지금 들어오는 이 길은 우리 주택의 토지 중에 대지에 속하는 공간입니다. 전적으로는 지금 좌측편에 보면 전체 석축이 쌓여져 있는 모습이에요. 이 측면을 비롯하여서 아래쪽에 도로를 따라 길게 전체 석축을 쌓아 두셨더라고요.
그래서 우리 토지 만질 때 좀 공사 비용이 많이 들었다고 얘기를 해주셨습니다. 그리고 들어오는 길 도로 저 앞쪽에 일부 38평짜리 전이 하나 더 있는데요. 구분이 안 되죠. 38평이 도대체 어디 있는지. 지금 농사 짓고 있는 이곳은 38평 전 뒤쪽으로 국어가 연결되기 때문에 우리 주인분이 그 국어 쪽까지 전체 농사를 지을 수 있습니다. 도로 쪽까지 내려와 봤고요. 이곳은 지적도상 도로가 접해져 있습니다. 도로 폭이 좀 좁지 않나 싶은데 그거는 풀들이 자라서 그렇고요. 이곳까지는 전체 레미콘 차량이 진출입이 다 가능한 곳입니다. 자, 올라올 수 있는 길 쪽 안내해 드리도록 할게요. 우리 주택은 마을 상수도를 현재 사용하고 있는데 광역 상수도 인입 공사 중에 있다고 합니다. 오수는 직관로로 연결이 되어져 있고요. 주차는 2대 이상 가능하고 입주 시기는 협의할 수 있습니다. 그리고 면소재지까지도 10분 정도 거리밖에 안 되네요. 군청도 12분 정도 거리이기 때문에 나 홀로 조금 독립적으로 간섭 없이 살면서도 주거생활 편리시설은 근거리에서 이용할 수 있는 그런 장점이 있는 곳인 것 같습니다. 이렇게 주택 내외부 모두 살펴보았습니다. 경북 청송군 주황산면 하의리에 위치한 주택 매매 정보 안내해 드리겠습니다. 전체 토지 내필지와 주택의 매매 가격은 3억 5천만 원입니다. 주택이 자리한 토지는 대지 안 필지, 계획관리지역, 가축 사육 제한구역에 대지로 199.6평, 나머지 3필지는 전으로 전체 내필지 합계 면적은 1248평입니다. 건축물은 경량 철골 구조의 싱글 지붕의 지상 1층 단독주택으로 2016년 10월 21일 사용 승인되어 7년차 건물입니다. 본체의 면적은 79.22제곱미터 24평형이며 남동향을 바라보고 있습니다. 그리고 옆에 위치한 온돌방은 아궁이 난방을 사용하고 있으며 대략 8평 정도로 무허가 건물입니다. 힐링할 수 있는 나만의 공간이 아닐까라는 생각을 한번 해봅니다. 밤에 쏟아지는 별들과 나만을 위해 비추는 달빛을 친구 삼아서 맑은 공기 아래에 자연을 벗삼아 힐링할 수 있는 생활 한번 해보시기 권해드립니다. 썸맨과 저는 다음 영상으로 또 찾아오도록 할게요. 지금까지 썸 타는 부동산의 썸맨과 건소장이었습니다. 주택 매매 원하시는 분들 010-5844-1004 번호로 전화 주시면 언제든지 매물 접수 환영입니다. 감사합니다.